여러분 안녕하세요. 식감 좋은 영어 학습 아삭경어입니다. 오늘은 33번을 빠르게 정리해 보도록 하겠습니다. 과학자들이 믿었대요. 대절 전체를 개구리의 조상들이 물에 거주하는 물고기와 같은 동물들이었다고. 최초의 개구리와 그들의 친척들은 능력을 획득했어요. 어떤 능력? 육지로 나오는 능력. 그리고 기회를 즐기는 능력. 그곳에서 육지에서 음식과 피난처를 위한 기회를 즐길 수 있는 능력을 획득을 했대요. 하지만 그것들은 즉 개구리들은 여전히 유지했습니다. 많은 인연을 물과 개구리의 폐는 매우 잘 작동하지 않습니다. 그리고 그 개구리는 개구리의 산소의 일부분을 얻어요. 호흡함으로써 그것의 피부를 통해서. 하지만 이러한 종류의 호흡이 적절하게 작동하기 위해서는 그 개구리의 피부가 촉촉하게 유지되어야만 합니다. 그래서 개구리는 남아 있어야만 해요. 물 근처에. 이 물이 어떤 곳이냐? 공간적 개념이니까 where를 쓴 거예요. 이 물이 어떤 곳이냐면 그 개구리가 살짝 담글 수 있는 곳이에요. 이따금씩 탈수로부터 예방하기 위해서, 탈수가 되지 않도록 하기 위해서, 됐죠? 이렇게 건조해지지 않도록 하기 위해서 이따금씩 개구리가 살짝 담글 수 있는 물 근처에 개구리가 남아 있어야만 하는 거예요. 개구리들은 또한 낳아야만 합니다. 그들의 알을 물속에다가 뭐뭐처럼 그들의 물고기와 같은 조상들이 그러했던 것처럼. 이거는 이제 did는 이 lay their eggs in water에서 이 lay가 과거형이 되면 laid죠. 그러니까 did니까 laid로 고친 거예요. 이게 과거니까 과거. 비동사 were를 쓰면 안 된다는 거. 이거 꼭 알아두셔야 돼요. 그래서 물속에다가 알을 낳은 것. 과거형으로 써줘야 된다는 거. 확인 한번 하세요. 다시 한번 개구리는 또한 낳아야만 합니다. 알을 물속에다가. 뭐뭐처럼 그들의 물고기와 같은 조상들이 그러했던 것처럼. 즉 물에다가 알을 낳았던 것처럼. 그리고 물속에 낳은 알들이 반드시 발달해야만 합니다. 수중의 생명체로, 즉 물속에 사는 생물로 만일 그것들이, 즉 물에 낳은 그 알들이 생존하려면, 됐죠? 이건 비투용법이라 해서 의무, 의도, 예정, 가능, 운명으로 해석될 수 있는데 의도로 해석이 된 겁니다. 개구리에게 있어서 그러므로 변태는 즉 탈바꿈은 제공합니다. 교량, 다리를 A와 B 사이에죠. 그래서 물에 거주하는 어린 형체와 땅에 거주하는 육지에 거주하는 성체 사이의 교량 역할을 제공해 줍니다. 즉 다리를 제공해 줍니다. 뭐가? 탈바꿈이. 그래서 올챙이에서 개구리로 탈바꿈한 것이 교량을 제공해 준다는 거예요. 네, 지금까지 공부한다고 고생 많으셨고요. 열심히 공부하시고 좋은 성적 받으세요.